안녕하세요. 키보드를 사랑하는 데이비드입니다. 키캡이라고 하면 일반적으로 플라스틱 재질의 PBT나 ABS를 많이 떠올리시잖아요. 물론 요즘은 생각지도 못한 여러 가지 재질로 다양한 키캡을 만들고 있어요. 최근에 젤리 표면을 가진 실리콘과 강화유리까지 봤는데요. 제가 이번에 보여드릴 키캡은 바로 금속 키캡 어키스입니다. 금속 키캡은 기존 키캡과는 완전히 다른 매력을 제공하는데요. 고급스러움, 독특한 촉감, 그리고 내구성까지 아무튼 간단하게 살펴보겠습니다. 먼저 어키스에 대해 간단히 소개하고 키캡을 보여드릴게요. 얘네는 홈페이지를 보면 아시겠지만 오로지 금속 키캡만 판매하는 회사입니다. 저도 사실 이 회사를 킥스타터 펀딩으로 알게 되었는데요. 금속 키캡이지만 일반적으로 금속 덩어리를 깎아서 제작하는 방식이 아닌, 뒷면을 보시면 Made with Recycled Metal이라고 써있듯 금속들을 재활용해서 만든 키캡입니다. 환경에 나름 신경 쓰는 회사라 개인적으로 가산점 주고 싶습니다. 대충 요 정도 설명했으면 됐으니까 이제 키캡을 보여드릴게요. 야, 이 금색 광빨 보세요. 금속 특유의 고급스러운 광택 때문에 눈이 호강합니다. 저는 이런 게 좋더라고요. 여러 가지 색상이 있는데 금속 키캡으로는 이 금색이 가장 마음에 들더라고요. 금속 재질이라 키캡 하나하나가 무게감이 느껴지는데요. 아무래도 우리가 가장 많이 사용하는 PBT와 ABS 키캡에 비하면 묵직합니다. 사실 이것 때문에 키를 누르면 안정감도 더 있긴 해요. 눌렀을 때 소리도 일반 키캡에 비해 특유의 저음 느낌이 강조되다 보니 더 정갈하다라는 느낌을 받을 수 있습니다. 재질 특성상 요즘 같은 날씨에는 차가운 느낌도 받을 수 있는데요. 이건 타이핑 하다 보면 금방 손가락 온도에 맞춰지더라고요. 이게 금색이잖아요. 사실 색상을 떠나서 금속이면 스크래치가 살짝은 걱정되더라고요. 가격이 싼 제품이 아니기에 제가 테스트 삼아 거의 사용 안 하는 키캡을 하나 꺼내서 칼로 긁어봤어요. 몇 번 막 긁긴 했는데 눈에 보이기 힘든 실기스는 생겼지만 눈에 띄는 기스는 보이지 않았어요. 이 정도면 스크래치의 내성은 좋다고 생각합니다. 그리고 플라스틱 키캡보다 무거운 키캡은 고정력도 무시 못하거든요. 일단 체결은 타이핑 시 흔들림 없이 단단하게 되었어요. 초창기 때보다 제품 퀄이 올라갔는데 아마 공정을 바꿨나봐요. 너무 가벼운 키압 스위치를 사용하면 무게를 못 버티는 경우가 있으니 최소 50g 포스 정도 되는 스위치를 추천합니다. 키캡이라 제가 길게 설명할 건 없는 것 같아요. 좋은 점으로는 고급스러운 디자인, 좋은 내구성, 안정적인 타건음 및 타건감, 어키스는 또 색상 옵션도 많아요. 마이너스적인 부분은 금속 특유의 차가운 촉감, 그리고 가격, 금속이라는 재질 때문에 비싸긴 해요. 제가 보여드린 골드 키캡이 50만원이 넘습니다. 그래도 디자인, 내구성, 타건감만 고려한다면 키보드를 사랑하는 정도가 어느 정도 높아진 분들은 아마 시도해볼 만한 키캡이 아닌가 합니다. 어떻게 생겼는지는 다들 봤잖아요? 이제 설명보다는 타건음을 한번 들어보는 게 좋을 것 같아요. 짧은 리뷰 영상 끝내면서 타건음 들려드릴게요.